ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ މިގަޑީގެ ތަފްސީލް ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ތަފްސީލާއެކު މި ބައްދަލުކޮށްލީ އަޅުން ފާތިމަތު އަޙްމަދު ޝަރީފް. ތަފްސީލް އެންމެ ފުރަތަމަ ފެށުމުގެ ގޮތުން މި ބަލާލަނީ މިގަޑީގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކެއް ސުރުޚީތަކަށް. މިރޭގެ ތަފްސީލްގަ ފާހަގަކުރެވޭ މުހިއްމު ޚަބަރުތަކެއް ސުރުޚީތަކުގެ ތެރޭގަ، ރައްޔިތުންގެ މަޖިލީހުން މިއަހަރަށް ފާސްކޮށްދީފަވާ ބަޖެޓުން ހަރަދުތައް ހަމަނުޖެއްސި، ބަޖެޓު އިތުރުކުރަން ސަޕްލިމެންޓްރީ ބަޖެޓެއް މަޖިލީހަށް ފިނޭންސް މިނިސްޓްރީން ހުށަހެޅުން. ޕެންޝަން އެޑްމިނިސްޓްރޭޝަން އޮފީހުގެ ކުރީގެ ސީއީއޯ ޖޯން ގްރިންޑަލް އެ އޮފީހާ ދެކޮޅަށް ވަޒީފާއާ ބެހޭ ޓްރިބިއުނަލަށް މައްސަލަ ހުށަހެޅި ޚަބަރުގެ އިތުރުން، މިހާރު އަދި ކުރިން ކައިވެނިކޮށްގެން އުޅުނު މީހާގެ ފުށުން ގެވެށި އަނިޔާ ލިބިގެން މިދިޔަ ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް މިއަހަރު 713 މައްސަލަ ރިޕޯޓްކޮށްފަވާކަން ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީ، އެފްޕީއޭގެ ތަފާސް ހިސާބުތަކުން ދެއްކި ޚަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮއްތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނޫން ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލަ 1650. ބޯޓު ޔާޑު ހިދުމަތަށް 1650. އެ އިންޖީނެއް ގަންނަންތަ؟ 1650. އެންމެނަށް އެއް ނަންބަރެއް. 1650. އެމްޓީސީސީ. ޚަބަރު ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މިގަޑީގަ ތަފްސީލް ފެށުމުގެ ގޮތުން އެންމެ ފުރަތަމަ މި ބަލާލަނީ، ބަރަހަނާކޮށް ވީޑިއޯކޮށް އޭނާ އަތުން ފައިސާ ހޯދަން އުޅުނު މައްސަލައިގަ ދިވެހި ތިން ފިރިހެނަކު ހައްޔަރުކޮށްފަވާތީ އެކަމާ ގުޅޭ ތަފްސީލްތަކަށް. ފުލުހުން މައުލޫމާތު ދީފަވާގޮތުން އުމުރުން 27 އަހަރުގެ ފިރިހެނަކު ބްލެކްމެއިލްކޮށް ބިރުދައްކާ އޭނާ ބަރަހަނާކޮށް ވީޑިއޯކޮށްގެން ފައިސާ ހޯދަން އުޅުނު މައްސަލައެއް ރިޕޯޓްކޮށްފަވަނީ. މި ރިޕޯޓް ލިބިފަވަނީ ރޭ ދަންވަރު 3 ގަޑި 49 ހާއިރު. ދެން މި މައްސަލައާ ގުޅިގެން ރޭ ތިން ފިރިހެނަކު ހައްޔަރުކޮށްފަވާކަމަށް މިއަދު ފުލުހުން ވަނީ ބުނެފައި. އުމުރުން 24 އަހަރުގެ ފިރިހެނަކާ 27 އަހަރުގެ ފިރިހެނެއްގެ އިތުރުން 31 އަހަރުގެ ފިރިހެނެއް. މި އެންމެންނަކީ ވެސް ދިވެހިން ކަމަށް ފުލުހުން ވަނީ މައުލޫމާތު ދީފަ. ރައްޔިތުންގެ މަޖިލީހުން މިއަހަރަށް ފާސްކޮށްދީފަވާ ބަޖެޓުން ހަރަދުތައް ހަމަނުޖެއްސި، ބަޖެޓް އިތުރުކުރަން ސަޕްލިމެންޓްރީ ބަޖެޓެއް މަޖިލީހަށް ފިނޭންސް މިނިސްޓްރީން ހުށަހަޅައިފި. މިއަހަރަށް މަޖިލީހުން ފާސްކޮށްދީފަވަނީ 34.9 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް. މިދިޔަ އަހަރު ބަޖެޓް ހުށައެޅިއިރު އާމްދަނީ ހޯދަން ކުރާ ކަންކަމާއެކު އާމްދަނީއާ ހިލޭ އެހީގެ ގޮތުގަ 21 ބިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް ލަފާކުރި. އަދި ކޮވިޑާ ގުޅިގެން ޚަރަދުތައް އިތުރުވިއިރު، ދައުލަތުގެ ޚަރަދުތައް ކުޑަކުރުމަށް ސަރުކާރުން ފިޔަވަޅުތަކެއް ވެސް އެޅި. ނަމަވެސް ޚަރަދުތައް ހަމަ ނުޖެއްސި އިތުރު 2.24 ބިލިއަން ރުފިޔާ ހޯދަން ސަޕްލިމެންޓްރީ ބަޖެޓެއް ހުށަހަޅާފަވަނީ އަންނަ އަހަރަށް ލަފާކޮށް މިދިޔަ އާދިއްތަ ދުވަހު ހުށައެޅި ބަޖެޓާއެކު. މި ބަޖެޓު ދެން މަޖިލީހުން ފާސްކޮށްފިނަމަ، މި އަހަރުގެ ޖުމްލަ ބަޖެޓް 37.1 ބިލިއަން ރުފިޔާއަށް އަރާނެ. އެ ބަޖެޓާ ގުޅޭ ބަހުސްތައް މިހާރު ދަނީ މަޖިލީހުގަ ހިންގަމުން. މި އަހަރުގެ ބަޖެޓަށް އިތުރު 2.24 ބިލިއަން ރުފިޔާ އިތުރުކުރަން ހުށައެޅިއިރު، އަންނަ އަހަރަށް ލަފާކޮށް 36.9 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް ފިނޭންސް މިނިސްޓްރީން މިހާރު ވަނީ މަޖިލީހަށް ހުށަހަޅާފަ. ޕެންޝަން އެޑްމިނިސްޓްރޭޝަން އޮފީހުގެ ކުރީގެ ސީއީއޯ ޖޯން ގްރީންޑަލް އެ އޮފީހާ ދެކޮޅަށް ވަޒީފާއާ ބެހޭ ޓްރިބިއުނަލްއަށް މައްސަލަ ހުށަހަޅައިފި. އޭނާ އެ މައްސަލަ ޓްރިބިއުނަލްއަށް ހުށަހެޅީ ވަޒީފާއިން ވަކިކުރީ ގޯސްކޮށް ކަމަށް ބުނެ މައްސަލަ ވަކި ގޮތަކަށް ނިންމެންދެން ޕެންޝަން އޮފީހުގެ ސީއީއޯގެ މަގާމަށް މީހަކު ހަމަޖެއްސުން ހުއްޓުވަން ވަގުތީ އަމުރެއް ނެރެދިނުމަށް އެދިކަމަށްވޭ. އެ މައްސަލަ އަޑުއެހުމެއް މިއަދު ވަނީ ޓްރިބިއުނަލްގަ ބާއްވާފަ. ނަމަވެސް މިކަމާ ގުޅޭގޮތުން ރަސްމީ އެއްވެސް އިދާރާއަކުން އެއްޗެއް ބުނެފައެއް ނުވޭ. މިދިޔަ އަހަރު ފަހުކޮޅު ޕެންޝަން އޮފީހުގެ ސީއީއޯގެ މަގާމަށް އައްޔަންކޮށްފަވާ އިނގިރޭސިވިލާތުގެ ޖޯން ގްރީންޑަލް މަގާމުން ވަކިކުރީ މިދިޔަ އޮކްޓޫބަރު މަހުގެ 13 ވަނަ ދުވަހު. އޭނާ ވަކިކުރީ ޖިންސީ ފުރައްސާރައިގެ މައްސަލައެއްގަ ކަމަށް ވާހަކަ ދެކެވުނު ނަމަވެސް، ޕެންޝަން އޮފީހުގެ ޕަބްލިކް ރިލޭޝަން މެނޭޖަރ އައިޝަތު ފަޒްނާ ސީއެންއެމްއަށް ވިދާޅުވެފަވަނީ، އެފަދަ އެއްވެސް މައްސަލައެއް ހުށަހެޅިފަ ނެތްކަމަށާ އޭނާ ވަކިކުރީ ކޯޑް އޮފް ކޮންޑަކްޓާ ހިލާފްވެގެން ކަމަށް. މީގެ 12 އަހަރު ކުރިން 2009 ވަނަ އަހަރު ގާއިމްކުރި ޕެންޝަން އޮފީހުގެ ސުލޫކީ މިންގަނޑާ ހިލާފްވެގެން ސީއީއޯގެ މަގާމުން ޖޯން ގްރީންޑަލް ވަކިކުރިއިރު، މީގެ ކުރިންވެސް ވަނީ އޭނާގެ މައްޗަށް ޖިންސީ ފުރައްސާރައިގެ މައްސަލަތަކެއް ސޯޝަލް މީޑިއާގަ ތިލަވެފަ. އެފަހަރުވެސް އެ ހަބަރު ޕެންޝަން އޮފީހުން ދޮގުކުރި. ޕެންޝަން ދާއިރާއިން 25 އަހަރަށްވުރެ ގިނަ ދުވަހު މަސައްކަތް ކޮށްފަވާ ތަޖުރިބާހުރި ޖޯން ގްރީންޑަލް މަގާމުން ވަކިކުރިއިރު، ޕެންޝަން އޮފީހުގެ ބޯޑްގަ ހިމެނިވަޑައިގަންނަވާ އަބްދުﷲ އަލީ އަދި އައިޝަތު ލުއުލުއާ ވަނީ ބޯޑުން އިސްތިއުފާ ދެއްވާފަ. އެހެން ނަމަވެސް އެ ދެ ބޭފުޅުން އިސްތިއުފާ ދިން ސަބަބެއް ސާފެއް ނުވޭ. ފިރިމީހާގެ ފަރާތުން އަދި ކުރިން ކައިވެނިކޮށްގެން އުޅުނު މީހާގެ ފުށުން ގެވެށި އަނިޔާ ލިބިގެން މިދިޔަ ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް މި އަހަރު 713 މައްސަލަ ރިޕޯޓްކޮށްފަވާކަން ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީ، އެފްޕީއޭގެ ތަފާސް ހިސާބުތަކުން ދައްކައިފި. މި އަހަރުގެ ޖެނުއަރީން ފެށިގެން މިދިޔަ ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް އެ އޮތޯރިޓީއަށް ރިޕޯޓްކޮށްފަވާ އެކި ބާވަތުގެ ގެވެށި އަނިޔާގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ، މި އަހަރު އެންމެ ގިނަ މައްސަލަ ރިޕޯޓްކޮށްފަވަނީ ކައިވެނިކޮށްގެން މިހާރު އުޅޭ ނުވަތަ ކުރިން އިން މީހާގެ ފަރާތުން ގެވެށި އަނިޔާ ލިބިގެން. މިފަދަ މައްސަލަތައް އެންމެ ގިނައިން ރިޕޯޓްކޮށްފަވަނީ އަންހެނުންގެ ފަރާތުން. މިފަދަ 713 މައްސަލަ ހުށަހެޅިފަވޭ. އޭގެ ތެރޭގަ ޖިސްމާނީ އަނިޔާގެ 141 މައްސަލައަކާ، ޖިންސީ އަނިޔާގެ 17 މައްސަލައަކާ، މާލީ ގޮތުން ދަތިކުރުމުގެ 14 މައްސަލައަކާ، އަނބިމީހާ ސިއްހަތަށް ބެލުމެއް ނެތި މާބަނޑުކުރުމުގެ ދެ މައްސަލައަކާ، އަނިޔާވެރި ކައިވެންޏަކުން ދުރުވާ މަސައްކަތްކުރާ އަންހެނެއްގެ ނުރުހުމުގަ ބަނޑުބޮޑުކުރުމުގެ އެއް މައްސަލައާ، ބިރުދެއްކުމާ ގޯނާކުރުމުގެ 186 މައްސަލައާ، ބަހުގެ ހަމަލާއާ ނަފްސާނީ ގޮތުން ދިމާކުރުމުގެ 148 މައްސަލައިގެ އިތުރުން ފާރަލުމުގެ 27 މައްސަލައަކާ، މުދަލަށް ގެއްލުން ދިނުމުގެ 32 މައްސަލަ އަދި ތަނެއްގަ ބަންދުކުރުމުގެ 14 މައްސަލަ ހިމެނޭ. ދެން އެންމެ ގިނައިން ރިޕޯޓްކޮށްފަވަނީ މައިންބަފައިން ނުވަތަ ބެލެނިވެރިޔާގެ ފަރާތުން އަނިޔާ ލިބިގެން. މައިންބަފައިން ނުވަތަ ބެލެނިވެރިޔާ އަނިޔާކޮށްގެން 754 މައްސަލަ ހުށަހަޅާފަވޭ. އޭގެ ތެރޭގަ ޖިސްމާނީ އަނިޔާގެ 66 މައްސަލައާ، ބަހުގެ ހަމަލާއާ ނަފްސާނީ ގޮތުން ދިމާކުރުމުގެ 118 މައްސަލައަކާ، މީހަކަށް ގެވެށި އަނިޔާ ކުރާތަން ގަސްތުގަ ކުއްޖަކަށް ދެއްކުން ނުވަތަ އެފަދަ މަންޒަރަކަށް ހުށައެޅުމުގެ 88 މައްސަލަ ހިމެނޭ. މި މުއްދަތުގެ ތެރޭގަ އަނިޔާ ލިބުނު މީހުންގެ އަދަދު 710އަކަށް އަރާ. އެއީ 454 އަންހެނުންނާ 142 ފިރިހެނުން. މީގެ ތެރޭގަ 18 އަހަރު ނުފުރޭ 123 ކުދިން ހިމެނޭ. އަދި ޖިންސުގެ މައުލޫމާތު ލިބިފަ ނުވާ 14 މީހުން ހިމެނޭ. މީގެ އިތުރުން ގެވެށި އަނިޔާގެ ގިނަ މައްސަލަތައް ރިޕޯޓް ކޮށްފަވަނީ މާލެ ސަރަހައްދުން. އެގޮތުން ގެވެށި އަނިޔާގެ 90% މައްސަލަ ރިޕޯޓް ކުރަނީ މާލެ ސަރަހައްދުން. އެމްއެންޑީއެފްގެ ޑޯނިއާ ފްލައިޓް ދުއްވުމަށް ތަމްރީން ހެދި ދިވެހި ދެ ސިފައިންނާ ސީޖީ އޭވިއޭޝަން ސްކޮޑް ބެޖް މިއަދު ހަވާލުކޮށްފި. މި ދެ ޕައިލަޓުންނަށް ބެޖް ހަވާލުކޮށް ދެއްވީ ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް ޢަބްދުﷲ ޝަމާލް. މިއަދު ބެޖް ހަވާލުކުރި ދެ އޮފިސަރުންނަކީ އަވަށްޓެރި އިންޑިއާގެ އާމްޑް ފޯސްއިން ތަމްރީން ހެދި ދެ ޕައިލަޓުން. މި ދެ ޕައިލަޓުންނަކީ ފަސްޓް ލެފްޓިނެންޓް އިބްރާހިމް ޝަރީފް އަދި ލެފްޓިނެންޓް އަޙްމަދު ޢަލީ. މިކަމާ ގުޅިގެން މޭޖަރ ޖެނެރަލް ޢަބްދުﷲ ޝަމާލް ކުރެއްވި ޓުވީޓެއްގަ ވިދާޅުވީ، އެމްއެންޑީއެފްގެ ސިފައިންނަށް ފުރަތަމަ ފަހަރަށް ޑޯނިއާ ފްލައިޓް ދުއްވަން ލިބުމަކީ ލިބުނު ޝަރަފެއްކަމަށް. މީގެ އިތުރުން އެ ދެ ޕައިލަޓުންނަށް އިންޑިއާއިން ތަމްރީނު ދެއްވި ސިފައިންނަށް ޝަމާލް ވަނީ ޝުކުރު ދަންނަވާފަ. ހެލިކޮޕްޓަރާ ޑޯނިއާ ފްލައިޓް ސަބަބުން އެމްއެންޑީއެފް ތަޙުޤީޤުތަކަށް އިތުރު ފަސޭހައެއް ލިބިގެންދޭ. ކުރިއަށްވެސް އިތުރު ޚަބަރުތަކެއް އެބަހުރި، އެހެންނަމަވެސް މި ޚަބަރުތަކާއިގެން ކުރިއަށް ދާނީ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު. ބަލަ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނަ ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ބެންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓަރ މޫސަ އިނގޭތޯ މި ގުޅާލީ. އަޝްފާ ދޫކޮށްފައިވާ ލުއި ލޯނާ ގުޅިގެން، ލުއި ލޯނަށް އެންމެ ފަހުން ހަދާފައި ރީޕޭމަންޓް ހަދާފަ މިވަނީ ކާޑަކުން އިނގޭތޯ. އެހެންވީމަ އެ ކާޑުގެ މައުލޫމާތެއް ބޭނުންވޭ ރީޕޭމަންޓް. ސަމާލުވޭ، ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބެންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. ރައްކާތެރި ފެން އެންމެނަށް އަބަދުވެސް. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރު ފަތުރު ތާވަލާ. 1650. ބޯޓު ޔާޑު ހިދުމަތާ. 1650. އެ އިންޖީނެއް ގަންނަންތަ؟ 1650. އެންމެނަށް އެއް ނަންބަރެއް. 1650. އެމްޓީސީސީ. ޚަބަރު ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ވާވަތޮޅުގަ މިހާރު ރިސޯޓަކަށް ހަދަމުންދާ އަނބަރާ ރިސޯޓަކަށް ހެދުމާ ވާވަތޮޅުގެ ރައްޔިތުން ދެކޮޅުކަމަށް އެ އަތޮޅު ކައުންސިލުން ބުނެފި. ވާވަތޮޅު ކައުންސިލް ރައީސް ސުޖާއު އަލީ ވިދާޅުވީ، އަނބަރާޔަކީ ކުރިން ވަރަށް ރީތިކޮށް އޮތް ރަށެއްކަމަށާ، މިހާރު އެ ރަށް ހަވާލުކޮށްފަ އޮތް ފަރާތުން އެރަށުގެ ކަނޑޫފާތަކާ ތިމާވެށީގެ ކަންކަމަށް ބަލާލުމެއްނެތި މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގެ ސަބަބުން އެ ރަށް ހަލާކުވަމުންދާ ކަމަށް. އަނބަރާޔަކީ ވަރަށް ރީތި ފަރަކާ ގޮނޑުދޮށެއް އޮތް ރަށެއް. ރާއްޖޭގެ ރަށްރަށުން ވަރަށް މަދުން ނޫނީ ނުފެންނަ ވައްތަރެއްގެ މަސްމަހާމެހިވެސް އެރަށު ފަރުގާ އުޅޭ ކަމަށް ކައުންސިލުން ބުނޭ. ރައީސް މައުމޫނުގެ ސަރުކާރުގަ ވާވު އަނބަރާގަ ކޮޓަރިތަކެއް ހަދައިގެން ބޭނުންކުރި އަނބަރާ ފަހުން ރައީސް ނަޝީދުގެ ވެރިކަމުގަ ޕިކްނިކް އައިލެންޑެއްގެ ގޮތުގަ ހިންގުމަށް ބަޔަކަށް ހުއްދަ ދިން. އޭގެ ފަހުން ރައީސް ޔާމީންގެ ސަރުކާރުގަ ހަވާލުކޮށްފައިވަނީ ޗައިނާ ކުންފުންޏަކާ ސްރީލަންކާގެ ކުންފުންޏެއް އެކުވެގެން ހަދާފައިވާ ޖޮއިންޓް ވެންޗަރ ކުންފުންޏަކާ. ވާވަތޮޅު ކައުންސިލުން ބުނީ، އެންވަޔަރަމަންޓް ޕްރޮޓެކްޝަން އޭޖެންސީއިން ދާދިފަހުން އެރަށުގެ އީއައިއޭ ރިޕޯޓަކަށް ކޮމެންޓް ހޯދުމަށް އެ ކައުންސިލަށް ފޮނުވާފައިވާ ކަމަށް. އެހެން ނަމަވެސް، އެ ކައުންސިލުން ބުނީ، އެ ކައުންސިލުން އެއަށް ޖަވާބު ދިނުމަކީ މިހާރު ބޭނުންތެރި ކަމެއް ކަމަށް ނުދެކޭ ކަމަށް. އަނބަރާ މައްސަލާގަ ވާވުއަތޮޅު ކައުންސިލުން ވަނީ ރައީސް އޮފީހާ ޓޫރިޒަމް މިނިސްޓްރީއަށް ވެސް ސިޓީ ފޮނުވާފަ. އަތޮޅު ކައުންސިލާ އެ އަތޮޅުގެ ހުރިހާ ރަށަކުން ވެސް އަނބަރާ ރިސޯޓަކަށް ހެދުމާ ދެކޮޅު. ވާވު ތިނަދޫ ކައުންސިލް ރައީސް ޝިފާގު ހުސެން ވިދާޅުވީ، އެ އަތޮޅުގަ ހުރި ރިސޯޓްތަކުން ޖަމާއަތަށް ފައިދާވާ ގޮތަށް ކުރާ ކަންކަމެއް ނެތްކަމަށް. އެއަށްވުރެ އެ އަތޮޅުގަ މިހާރު ހަދާފައިވާ ގެސްޓް ހައުސްތަކުން ރަށްރަށުގެ ކުރިއެރުމަށް ކުރާ ހޭދަ މާ ބޮޑު ކަމަށް ވެސް ޝިފާގު ވިދާޅުވި. އަތޮޅު ކައުންސިލުން ބުނީ، ޖުމްލަ 19 ރަށް އޮންނަ އެ އަތޮޅުގަ ފަސް ރިސޯޓް އޮންނައިރު، ކޮވިޑްގެ ހާލަތު އައުމުގެ ކުރިން ޖުމްލަ 15 ވަޒީފާ އެ އަތޮޅުގެ ރައްޔިތުންނަށް ރިސޯޓްތަކުން ދީފަ ނުވާ ކަމަށް. މިހާ ހިސާބުން މި ބަލާލަނީ ނިއުސް ރޫމުން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓަކަށް. ރަށުގެ އެންމެ އިސް ދެވެރިންގެ ދެބަސްވުން ހޫނުވެ، ގާފަލިފް މާމެންދޫ މިހާރު ވަނީ ހަމަނުޖެހުމެއްގެ ތެރެއަށް ވެއްޓިފަ. ކައުންސިލް ރައީސް އަހުމަދު އަޒީޒާ ނާއިބް ރައީސް މިސްބާހު މުޖުތަބާއާ ދޭތެރޭ އުފެދިފައިވާ ދެބަސްވުމަށް ސުލްހަވެރި ހައްލެއް އައުން މިހާރު ދުރުކަމަށް ބުނެވިދާނެ. މި ހަމަނުޖެހުންތައް މީޑިއާއަށް ތިލަވެގެން އައީ، ނާއިބް ރައީސް މިސްބާހުއަށް ހަވާލުކޮށްފައިވާ ބައެއް މަސްއޫލިއްޔަތުތަކުން މިދިޔަ ބުރާސްފަތި ދުވަހު އޭނަ އެކަހެރިކުރުމާ ހިސާބުން. އެއަށްފަހު ދެން ފެންމަތިވީ ކައުންސިލް ރައީސާ ނާއިބް ރައީސްގެ ކޯޅުންގަނޑެއްގެ ވާހަކަ. އެކަކު އަނެކަކަށް ބަހުގެ ހަމަލާތައް ސޯޝަލް މީޑިއާގަ ރައްދުކުރަމުން އަންނައިރު، ރައީސާ ނާއިބް ރައީސްގެ ފަހަތުގަ ތިބި ފަރާތްތަކުން ވެސް ދަނީ މައްސަލަ ހޫނުވާ ގޮތަށް އެކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކަމުން. ފުރަތަމަ މައްސަލަ ގޯސްވީ މިސްބާހުގެ މަސްއޫލިއްޔަތުތައް އޭނާގެ އަތުން ނަގާ އެހެން ކައުންސިލް މެމްބަރަކަށް ހަވާލު ކުރުމުން. ކައުންސިލްގެ ރައީސް އަހުމަދު އޭރު ސީއެންއެމްއަށް ވިދާޅުވީ، އެކަން އެގޮތަށް ކުރީ މިސްބާހުއަށް އޭނާގެ ވާޖިބުތައް ފުރިހަމައަށް އަދާ ނުކުރެވުމުން ކަމަށް. މިސްބާހުގެ މަގާމުން އެކަހެރިކޮށް މީޑިއާތަކުގަ ދެކެވެން ފެށި ވާހަކަތަކަކީ ވެސް މުޅިން ދޮގު ވާހަކަތަކެއް ކަމަށާ، އެއީ އަހުމަދުގެ އަގު ވައްޓާ ކައުންސިލް ބަދުނާމް ކުރުމަށް މިސްބާހު ދައްކާ ވާހަކަތަކެއް ކަމަށް އަހުމަދު އޭރު ވިދާޅުވި. އަދި އެފަދަ ދޮގު ވާހަކަތަކެއް މީޑިއާތަކާ ހިސާބަށް ފަތުރަމުން ދާތީ، އޭނާގެ ޒިންމާދާރުކަން ކުޑަކަން ވެސް ހާމަވެގެން ދާކަމަށް އަހުމަދު ފާހަގަކުރެއްވި. ރައީސާ ނާއިބު ރައީސްގެ ކޯޅުންގަނޑު އިންތިހާއަށް ހޫނުވެފަ ވަނިކޮށް، ދެން ފެންނަން ފެށީ މުދަލަށާ ތަންތަނަށް ގެއްލުން ދީފަ ވަނިކޮށް. ރުއްގަސް ކެނޑުމާ ބައެއް އިމާރާތްތަކަށް ވެސް ގެއްލުންދީ، ރަށް ބޮޑު ހަމަނުޖެހުމަކާ ދިމާލަށް ވަނީ މިސްރާބު ޖަހާފަ. ރަށުގެ ބަނދަރު ސަރަހައްދުގަ ކޮންކްރީޓުން ހަދާފައިވާ މާލިން ބެއްޔާ ޖެޓީގަ ޖަހާފައިވާ މޮނިއުމެންޓެއްގެ ބައެއް އަކުރުތައް ވައްޓާލުމާ، އެ ރަށު ވިޔަފާރިވެރިންގެ ހިޔާގެ އިމާރާތުގެ ބޭރު އަދި އެތެރެ ފާރަށް ކަޅުތެޔޮ ޖަހާ އެތަނުގެ ދޮރުފަތްތަކަށް ވަނީ ގެއްލުން ދީފަ. މި މަންޒަރުތަކާއެކު ކައުންސިލްގެ ރައީސަށް ގުޅާލުމުން ވިދާޅުވީ، އެއީ ހަމަ މިސްބާހުގެ ރޭވުމާއެކު ދީފައިވާ ގެއްލުން ކަމަށާ، މިއީ މުޅިންވެސް އެކަމާ ގުޅިގެން ކުރަމުންދާ ޖެއްސުން ކަމަށް. އަހުމަދު ވިދާޅުވީ، އެރަށުން ކަނޑާލި 60އަށްވުރެ ގިނަ ރުއް ކެނޑުމުގަވެސް މުގުލުގަ ހުރިކަމަށް ތުހުމަތު ކުރެވެނީ މިސްބާހުއަށް ކަމަށް. އިތުރަށް އަހުމަދު ވިދާޅުވީ، އިއްޔެވެސް ޒުވާނުންތަކެއް ކައުންސިލް އިދާރާ ކާރިއަށް އެއްވެ އަޑުއުފުލި ކަމަށާ، އެކަމުގެ ސަބަބުން ރަށު ސްކޫލުގަ ކިޔަވަން ތިބި ކުދިންނަށް އުނދަގޫވެ، ބައެއް ކުދިން ބިރުން ރޮވިފައިވާ ކަމުގެ ހަބަރު ސްކޫލުން ގުޅާފަ ދެންނެވި ކަމަށް. މިސްބާހު ކޮންޓްރޯލް ކުރާ ޒުވާނުންކޮޅެއްގެ އުނދަގޫތަކަކަށް ނުސިހޭނެ ކަމަށާ، ހާއްސަކޮށް ދައުލަތުގެ މުދަލަށް ދޭ ގެއްލުން ބަލާ ނުގަނެވޭނެ ކަމަށް އަހުމަދު ވިދާޅުވި. މި މައްސަލަތަކާ ގުޅިގެން މިސްބާހު ސީއެންއެމްއަށް ވިދާޅުވީ، ޒުވާނުން ނުކުމެ އަޑުއުފުލީ ސުލްހަވެރިކަމާއެކު ކަމަށާ، ސްކޫލުގަ ކިޔަވަން ތިބި ކުދިންނަށް އުނދަގޫ ނުވާނެހެން އެކަން ކޮށްފައިވާނެ ކަމަށް. އަދި ރައީސް އެދަންނަވާ ގޮތަށް ކުދިން ރޮއެ ނުހަދާ ކަމަށާ، އެއީ ހުސް ދޮގު ވާހަކަތަކެއް ކަމަށް މިސްބާހު ވިދާޅުވި. އޭގެ އިތުރުން ރުއް ކެނޑުމުގެ މައްސަލައަކީ މީގެ ކުރިންވެސް ބަޔަކު ކުރަމުން އަންނަ ކަމެއް ކަމަށާ، އެކަމުގަވެސް އޭނާގެ އަތެއް ނޯންނާނެ ކަމަށް މިސްބާހު ވިދާޅުވި. މިސްބާހު އިތުރަށް ވިދާޅުވީ، ކިތަންމެ ކަމެއްގެ އިލްޒާމް ބޮލުގަ އެޅުވި ނަމަވެސް، އެކަންކަމުގެ ފަހަތުގަ މިސްބާހު ނުހިމެނޭނެ ކަމަށް. މިސްބާހު ވިދާޅުވީ، ޒުވާނުންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ އިންތިހާބަށް ކުރިމަތިލާގެން އުޅުންއިރު، ރައީސް އަހުމަދު ވީ ވައުދުތަކަށް އަމަލު ނުކުރެވުމާ، މަޝްވަރާ ނުކޮށް ރައީސް އަމިއްލަ ވިސްނުމަށް ގޮތް ނިންމުން ކަމަށް. އެފަދަ ކަންކަމަށް ގިނަ ޒުވާނުން ހިތްހަމަ ނުޖެހޭކަން ވެސް މިސްބާހު ފާހަގަކުރި. ކޮންމެއަކަސް މާމެންދޫ ކައުންސިލްގެ ރައީސާ ނާއިބު ރައީސްގެ މައްސަލަތައް މިއޮތީ އިންތިހާއަށް ބޮޑުވެފަ. މި ފެންނަ މަންޒަރުތަކުން މި މައްސަލަ އިތުރަށް ގޯސްވުމުގެ ކޮޅުމަތި ފެންނަން ފަށާފިކަމަށް ވެސް ގިނަ ބަޔަކު ގަބޫލުކޮށްފި. ގާފަލިފްގެ ހަތަރު ރަށެއް ގުޅާލުމަށް ގޮވާލާ ގަރާރުތަކެއް ނެރެފި. މިހާތަނަށް ގަރާރުތައް ނެރެފަވަނީ ގާފަލިފް ނިލަންދޫއާ ގާފަލިފް ދާންދޫއިން. ގާފަލިފް ނިލަންދޫ ކައުންސިލް ރައީސް ނަސީހް އިބްރާހިމް ސީއެންއެމްއަށް ވިދާޅުވީ، ރަށްރަށުން މިކަމަށް އިސްނެގީ މީ އެންމެ ރަނގަޅު ގޮތްކަމަށް ދެކިގެން ކަމަށް. ނިލަންދޫ ކައުންސިލުން ނެރުނު ގަރާރުގަ ބުނީ ދާންދޫ، ނިލަންދޫ، މާމެންދޫ، ކޫއްޑޫ، ވިލިނގިލި ހިމެނޭ ގޮތުން ގުޅާލެވޭ ފާލަމުގެ ސަބަބުން މިހާ ރަށްރަށުގަ ޤާއިމްކުރެވިފައިވާ ޚިދުމަތްތައް އެތައް ގުނައަކަށް ފުޅާވެ، ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުވެ، 12,000 ވަރަކަށް މީހުންނަށް އެއްގަމު މަގުން ޚިދުމަތްތައް ފަސޭހަކަމާއެކީ ލިބި، ރައްޔިތުންނަށް އެތައް ގޮތަކުން ކުރެވޭ ޚަރަދު ކުޑަވެ، ލުއިފަސޭހަތައް ލިބިގެން ދިޔުމާ، ޞިއްޙީ ޚިދުމަތުގެ ފެންވަރު 40ވާ މިންވަރަށް ރަނގަޅުވެ، އަތޮޅުން ބޭރަށް ބޭސްފަރުވާއަށް ދިޔުން މުޅިންހެން ހުއްޓި، ޓާޝަރީ ފެންވަރުގެ ހޮސްޕިޓަލުގެ ޚިދުމަތް ލިބި، ރަށުން ގްރޭޑް 10 ނިންމާ، ހަމަ ރަށުގަ އާއިލާއަކީ ތިބެ މަތީ ތައުލީމް ހާސިލް ވެގެން ދާނެ ކަމަށް. މީގެއިތުރުން އިޤްތިޞާދީ ގޮތުން ބޮޑެތި ބަދަލުތަކެއް އައިސް ވިޔަފާރި ފުޅާވުމާ، ތަކެތީގެ އަގު ތިރިވުމާ، ދަނޑުވެރިކަމުގެ ނަފާ އަތުން އަތަށް ލިބި ފުޅާވެގެން ދިޔުމާ، ހޮޓާ، ރެސްޓޯރެންޓް، ކެފޭ ފަދަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރީގަ މަސްޖަހާ 100 ގުނައަށް ފުޅާވެގެން ދިޔުމާ، އެއްރަށުން އަނެއް ރަށަށް ދަތުރުކުރުމުގަ މޫސުމީ ގަދަ ވައިގެ ބިޔަ ރާޅުގެ ބިރުވެރިކަމުން ސަލާމަތްވެ ތިބެ، އަމާން ދަތުރުފަތުރުވެރިކަމެއް އެއްގަމު މަގުން ފަހިވެގެން ދިޔުމާ، ރަށްވެހިކަމުގެ ދިރިއުޅުމަށް މާ އުފާވެރި މުސްތަޤްބަލެއް ލިބުމާ، ދާންދޫ، ނިލަންދޫ، މާމެންދޫ، ވިލިގިލީގެ ރައްޔިތުންނަކީ އެއްބަޔަކަށްވެ، އެއް ސަޤާފަތަކާ، އެއް މޭޒަކުން ކައި ބޯ ހަދާ، އެއްގެއެއްގަ ނިދާ ބަޔަކަށްވެ، އުފާވެރި މަންޒިލެއްގަ ދިރިއުޅޭ ބަޔަކަށް ވެގެން ދާނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތްކަމަށް ނިލަންދޫ ކައުންސިލްގެ އެ ގަރާރުގައިވޭ. އެ ކައުންސިލުން ނެރެފައިވާ ގަރާރުގަ ބުނެފަވަނީ، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނުގެ ދަށުން ރައްޔިތުންނާ ގާތުން ފުރިހަމަ ޚިދުމަތެއް ލާމެހިފައިވާ ގުޅުމެއްގެ ތެރެއިން ފޯރުކޮށްދިނުމަށްޓަކާ އެ ކައުންސިލްގެ 21 ވަނަ ޖަލްސާއަށް މި ގަރާރު ހުށައަޅާ، އަދި މި މަސައްކަތުގަ އިސްވެ ދެންނެވުނު ހަތަރު ރަށުގެ ކައުންސިލްތަކާ، ސަރުކާރުގެ އިދާރާތަކާ، ކްލަބް ޖަމިއްޔާ ޖަމާއަތްތަކާ، އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުން އެ ފާލަން ގާއިމްކުރުމަށް ކުރަންޖެހޭ އިދާރީ އިންތިޒާމްގެ މަސައްކަތް މިހިނދުން މިހިނދަށް ފައްޓަވައިދެއްވުމަށް ކައުންސިލްގެ ހުރިހާ މެމްބަރުން އިއްތިފާޤު ވެފަވާކަމަށް. ދާންދޫ ކައުންސިލުން ނެރުނު ޤަރާރުގަ ވަނީ، ދާންދޫއިން ފެށިގެން ވިލިގިއްޔަށް ބްރިޖަކުން ގުޅާލާ، އެ ސަރަހައްދު އެއްގަމު މަގުން އެއްފަސްކުރުމަށް މި ސަރަހައްދުގަ ހިމެނޭ ރަށްރަށުގެ ކައުންސިލްތަކުގެ މެދުގަ މަޝްވަރާ ކުރަމުންދާ މި މުހިއްމު މަސައްކަތަށް އެއްބާރުލުން ދިނުމަށާ، އަދި ފުރަތަމަ މަރުޙަލާގަ އެންމެ ފަސޭހައިން އެންމެ ފުރަތަމަ އެއްފަސް ކުރެވެން އޮތީ މި ދާއިރާގަ ދާންދޫއާ ނިލަންދޫ ކަމުން، އަދި ދެރަށަކީ ދެރަށް ދެމެދުގަ 1300 މީޓަރ ގާތުގަ އޮތް ދެރަށްކަމުން، މި ދެރަށް ބްރިޖަކުން ގުޅާލުމަށް ކުރަންޖެހޭ މަސައްކަތަކީ އެހާ ބޮޑު މަސައްކަތެއް ކަމުގަ އެ ކައުންސިލުން ނުދެކޭ ކަމަށް. ކައުންސިލުން ބުނީ، އެއްގަމު މަގުން ދާންދޫ ނިލަންދޫ ގުޅާލެވިއްޖެނަމަ ފުރަތަމަ އެ ދެރަށުގެ އާބާދީ ދެރަށުގަ ކުރިއަރާދާ ފުރުސަތުތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، އެ ދެރަށުގެ އެންމެހާ ރައްޔިތުންނަށް އެތައް ގޮތަކުން ކުރިއަށްދާން ލިބޭނެ ފަހި ފުރުސަތަކަށް މިކަން ވެގެން ދާނެ ކަމަށް. މިދިޔަ 3 އަހަރު ދުވަހުގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނާ، އެ މެމްބަރުންގެ އާއިލާގެ މެމްބަރުންނާ އެކުވެރިން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ވީއައިޕީ ލޯންޖް ބޭނުންކުރުމަށް ދައުލަތުން 3.6 މިލިއަން ރުފިޔާ ހޭދަކޮށްފަވާކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ބުނެފި. އަމިއްލަ ފަރާތެއް ކަމަށްވާ އައިމަން ލަތީފަށް މަޖިލީހުގެ އިދާރާއިން އެ މައުލޫމާތު ހިއްސާކުރީ، މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ ދަށުން މަޖިލީހުގެ މެމްބަރުން މިދިޔަ 3 އަހަރު ވީއައިއޭގެ ވީއައިޕީ ލައުންޖް ބޭނުންކުރި ގޮތުގެ މައުލޫމާތު ހޯދުމަށް މަޖިލީހުގެ އިދާރާއިން ހުށައެޅުމުން. އެ މައުލޫމާތުގައިވާ ގޮތުން އެންމެ ބޮޑު ޚަރަދެއް ހިނގާފަވަނީ 2018 ވަނަ އަހަރު. އެއީ 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް. އެ އަހަރު ވީއައިޕީއަށް މަޖިލީހުން 1,876,686 ރުފިޔާ ހޭދަކޮށްފަވޭ. 2019 ވަނަ އަހަރު ވީއައިޕީ ލައުންޖަށް މަޖިލީހުން ވަނީ 1,376,595 ރުފިޔާ ހޭދަކޮށްފަ. އަދި 2020 ވަނަ އަހަރު އެ އަދަދު ވަނީ 444,033 ރުފިޔާއަށް ކުޑަވެފަ. އެއީވެސް ކޮވިޑް-19ގެ ބަލިމަޑުކަމުގެ ސަބަބުން ދަތުރުފަތުރު ހުއްޓާލުމުން ކުޑަވެގެންދިޔަ އަދަދެއް. 3 އަހަރު ދުވަހުގެ ހިސާބުތަކަށް ބަލާއިރު މަޖިލީހުގެ މެމްބަރުންނާ މަޖިލީހުގެ މެމްބަރުންގެ އަނބިކަނބަލުން އަދި ފިރިކަލުން ނުވަތަ ދަރިންނަށްވުރެ ބޮޑަށް އެހެން އާއިލާ މެމްބަރުންނާ އެކުވެރިންނަށް ވީއައިޕީގެ ހިދުމަތުގެ ހަރަދު ބޮޑަށް ކޮށްފަވާކަން އެނގޭ. އެގޮތުން މަޖިލިސް މެމްބަރުންގެ ވީއައިޕީއަށް 3 އަހަރު ހޭދަކުރީ 1,285,649 ރުފިޔާ. އަނބިކަނބަލުން ނުވަތަ ފިރިކަލުން ނުވަތަ ދަރިންނަށް 918,657 ރުފިޔާ ހޭދަކޮށްފަވޭ. އަދި އާއިލާއިން އެހެން މީހުންނާ އެކުވެރިންނަށް 1,008,86,908 ރުފިޔާ ހޭދަކޮށްފަވޭ. މަޖިލީހުގެ އިދާރާއިން ހިއްސާކުރި މައުލޫމާތުތަކާ ބުނެފަވަނީ ކުރިން މެމްބަރުކަން ކުރެއްވި ބޭފުޅުން ވީއައިޕީ ބޭނުން ކުރެއްވި ނަމަވެސް، އެ ބޭފުޅުންނަށް އެކަމަށް ހަރަދުކޮށްފަ ނުވާކަމަށް. އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް އެވަނީ ފަޅުވެފަކަމަށާ، އައްޑޫ ސިޓީގެ ބައިނަލްއަގްވާމީ ޕޯޓް ވެސް އެވަނީ އެ ހާލަތުގަކަމަށް އައްޑޫ ސިޓީ ހިތަދޫ މެދު ދާއިރާގެ މެމްބަރު އަޙްމަދު ރަޝީދު ވިދާޅުވެއްޖެ. 2022 ވަނަ އަހަރުގެ ބަޖެޓަށް ބަހުސް ކުރައްވަމުން އޭނާ ވިދާޅުވީ، އެއާޕޯޓާ ގުޅިގެން ހިންގަންޖެހޭ މަޝްރޫއުތައް ނުހިންގާ ތިބެ، ކޮންމެ އަހަރަކު ބަޖެޓުން 60އަކަށް މިލިއަން ރުފިޔާ އެއާޕޯޓަށް ޚަރަދު ކުރުމަކުން އެއާޕޯޓަށް ޖައްސާ ފްލައިޓްތައް އިތުރުވެގެން ދާނެ ކަމަށް ގަބޫލު ނުކުރައްވާ ކަމަށް. މެމްބަރ ރަޝީދު ވިދާޅުވީ، އެއާޕޯޓަށް ޖައްސާ ފްލައިޓްތައް އިތުރު ކުރެވޭނީ އެއާޕޯޓާ ގުޅިފަވާ މަޝްރޫއުތަކާ ވިޔަފާރިތައް އިތުރުކޮށްގެން ކަމަށް. އިތުރަށް އޭނާ ވިދާޅުވީ، ޓޫރިސްޓް ބެޑު އައްޑޫ ސިޓީގަ އިތުރު ކުރުމަކީ ހަމައެކަނި މި ސަރުކާރުގެ ވައުދެއް ނޫން ކަމަށާ، ކުރީ ސަރުކާރުގެ ވެސް ވައުދެއް ކަމަށް. އެހެންނަމަވެސް އެކަން ނުވާ ކަމަށާ، އޭގެ ސަބަބުން ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތު އިތުރުވެގެން ނުދާކަން ވެސް އޭނަ ފާހަގަކުރެއްވި. އައްޑޫ ސިޓީގަ އޮންނަނީ ޖުމްލަ ތިން ރިސޯޓް. އޭގެ ތެރެއިން ދެ ރިސޯޓު މިހާރުވެސް އޮތީ ބަންދުކޮށްފަ. ރަޝީދު ވިދާޅުވީ، ސަންގްރިއްލާ ރިސޯޓަކީ ދައުލަތުގެ ހިއްސާއެއް އޮންނަ ރިސޯޓެއް ކަމަށާ، އެ ރިސޯޓް ހުޅުވާދިނުމަކީ އައްޑޫ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް ކަމަށް. އަދި ހެރެތެރެވެސް ހުޅުވޭނެ ގޮތް ގާނޫނަށް ބަދަލު ގެނެސްގެން ވެސް ހަދަން ޖެހޭ ކަމަށް އޭނާ ވިދާޅުވި. އޭނާގެ ވާހަކަ ނިންމަވާލައްވަމުން ވިދާޅުވީ، ވަޒީފާ ނެތިފަ ތިބޭ މީހުންނަށް އިނާޔަތް ދިނުމުގެ ކަންކަން މިހާ އަވަހަށް ފެށުމަށާ ހޯމް ސްޓޭ، މާފުކުރައްވާ، ވަޒީފާ ނެތިފަ ތިބި މީހުންނަށް އިނާޔަތް ދިނުމުގެ ކަންކަން ވީހާވެސް އަވަހަށް ފެށުމަށާ ހޯމް ސްޓޭ ޓޫރިޒަމްގެ ހުއްދަ މިއަދުން މިއަދަށްވެސް ދެއްވުން އެދޭ ކަމަށް އޭނާ ވިދާޅުވި. ކުރިއަށް ދެން ބަލާލާނީ ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކަށް. މި ޚަބަރުތަކާއިގެން ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. މިގޭގަ އުޅޭ އެންމެން ދެމަސް ދުވަސް ވަންދެން ތިހެން ފެން އިސްރާފް ކޮށްފިއްޔާ، މި ޕޫލް ފުރާލެވޭހާ ފެން އިސްރާފްވާނެ. މި އަވަށުގެ އެންމެން ކޮންމެ ދުވަހަކު ތިގޮތަށް ދަތް އުނގުޅަންޏާ ތި އިސްރާފް ކުރެވެނީ މި ކުޅީގަ ވާހާ ފެން. ތަންތަންތާ. ފެނާ މެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެން ދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯއްޗެއް ތި ކައްކަނީ؟ ގެސް ވަޓް؟ އަޅުގަނޑުގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަޤްބޫލް ވިޓްސް ނޫޑްލްސް މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ތަފްސީލް ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ވިޔަފާރި ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރެއްގެ ގޮތުގަ މި ބަލާލަނީ ގަތަރުގަ ކުރިއަށް ގެންދަން ހަމަޖެހިފައިވާ ފީފާ ވޯލްޑް ކަޕް ގަތަރު 2022ގެ އޮފިޝަލް މިޑްލް އީސްޓް އެންޑް އެފްރިކާ ޓެލެކޮމިއުނިކޭޝަން އޮޕަރޭޓަރަކަށް އުރީދޫ ހަމަޖެހިފައިވާކަން އިއުލާންކޮށްފައިވާތީ އެކަމާ ގުޅޭ ތަފްސީލްތަކަށް. އުރީދޫއަކީ ގަތަރުގަ 2019 އަދި 2020 ވަނަ އަހަރު ބޭއްވި ފީފާ ވޯލްޑް ކަޕްގެ ގައުމީ ސަޕޯޓަރެއް ވެސް. މިފަހަރު ދުނިޔޭގެ އެންމެ ބޮޑު ކުޅިވަރު ހަރަކާތުގަ މައި ސަޕޯޓަރެއްގެ ހައިސިއްޔަތުން ފީފާއާއެކު އަނެއްކާވެސް މަސައްކަތް ކުރަން ލިބުމަކީ ފަޚުރުވެރިވާ ކަމެއް ކަމަށް އެ ކުންފުނިން ބުނޭ. އުރީދޫ ގަތަރުގެ ޗީފް ކޮމާޝަލް އޮފިސަރ ޝައިޚް ނަޞީރު ބިން އަޙްމަދު ބިން ނަޞީރު އަލް ޤަޙްޠާނީ ވިދާޅުވީ، ފީފާ ވޯލްޑް ކަޕް ގަތަރު 2022 ދުނިޔޭގެ އެންމެ ބޮޑު ކުޅިވަރު މުބާރާތް 21 މެމްބަރުން 18 ޑިސެމްބަރު 2022 އަށް ބޭއްވުމަށް ހަމަޖެހިފައިވާއިރު، މީ އަރަބި ދުނިޔޭގަ ބާއްވާ ފުރަތަމަ ފީފާ ވޯލްޑް ކަޕް ކަމަށް. އެވްރެޖްކޮށް 110 މިލިއަނަށްވުރެ ގިނަ މީހުން މެޗް ބަލާ ފީފާ ވޯލްޑް ކަޕް މެޗްތައް ބަލާއިރު، ދުނިޔޭގެ އާބާދީގެ 51 އިންސައްތައަށްވުރެ ގިނަ މީހުން ވަނީ ފީފާ ވޯލްޑް ކަޕް ރަޝިޔާ 2018 ބަލާފަ. މި ހަބަރާއެކު މިގަޑީގެ ތަފްސީލް ދަންނަވާ ނިމުނީ. އަޅުގަނޑުމެންނާއެކު ތަފްސީލް ބެލުމުގެ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި އުފާވެރި ރެއަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.